ފުރުސަތު ދެން. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު މި އެޖެންޑާ އިތުރުކޮށްލަން ބޭނުންވަނީ ގަލޮޅު މަދަރުސާޔާ، މާފަންނު މަދަރުސާޔާ، މިހާރު އެދޭ ބަޖެޓުގެ އިތުރަށް 150,000 އެބޭފުޅުންގެ ނުވެހުރި އެތައް ކަންތައްތަކެއް ހައްލުކުރުމަށް. އެހެންވީމަ އޭތި އަޅުގަނޑު އެޖެންޑާ އިތުރުކޮށްލަން ބޭނުންވަނީ. އެހެންވީމަ މި އަޅުގަނޑު އެޖެންޑާ އައިޓަމް އިތުރުކޮށްލާފަ، އެޖެންޑާ ފާސްކުރަން ހުށަހަޅަން. އެހެންވީމަ އެޖެންޑާ ފާސްވި. ބޮޑަށް ޝުކުރިއްޔާ. 19 ފެބްރުއަރީ 2025 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 184 ވަނަ ރަސްމީ އާންމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރަން ހުށަހަޅަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައިޓަމް ފާސްވި. އަޅުގަނޑު އެޖެންޑާ އައިޓަމް މި ތިނަކަށް މިހާރު ދާހަ މިދި މާލެ ސިޓީ ކައުންސިލްގެ ކްލަބް މާލެ ސިޓީގެ ބަޖެޓާ ގުޅޭ ގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމާ. އާދެ، އަޅުގަނޑު ތިނެއް ފަހަކަށް މިހާރު ދާ ފެންނާނެ. އެންމެ ފަހު އައިޓަމަކަށް. މި އަޅުގަނޑުމެން މި ކްލަބުން ފޮނުވާފަ ހުރި މި ތަފްސީލްތައް އަޅުގަނޑުމެން ހިއްސާކޮށްލާފަ ހުންނާނެ ހުރިހާ ބޭފުޅުންނާއެކު އެ ޕޭޕަރ، މި ކްލަބުން ޕޭޕަރ. ދެން ހުރިހާ ބޭފުޅުން ބައްލަވާލައްވާފަ އަޅުގަނޑު އުންމީދު ކުރަން އެއަށް އެއްވެސް އެއްޗެއް އިތުރު ކުރަން ނޫނީ އުނިކުރަން ނޫނީ ހަމަ ބަދަލެއް ގެންނަން ވެސް ބޭފުޅަކު ބޭނުންފުޅު ކަމަށް ވަންޏާމު ހަމަ އަޅުގަނޑު އެދެން ހަމަ މި މަޝްވަރާ ކޮށްލަދޭން. އެއީ މާލެ ސިޓީގަ އެކި އެކި ހަރަކާތްތައް ހިންގުމަށް އަޅުގަނޑުމެން މި ހުށަހެޅި ކްލަބް އެކްޓިވޭޓް ކުރަން. މިހާރު ކްލަބް ރަޖިސްޓަރކޮށް ނިންމާފަ، މިހާރު ކްލަބް މި މެމްބަރުން ސައިންކޮށް ހުރިހާ ކަމެއް ނިމުނީމަ، އެ ކްލަބްގެ ފަރާތުން އަޅުގަނޑުމެން ހުށަހަޅާފަ ހުށަހެޅުމެއް ހުށަހެޅުމަކީ. ދެން އަޅުގަނޑު ހީވަނީ މާލެ ކަހަލަ ބޮޑު ސިޓީއެއްގަ އަޅުގަނޑުމެން ހަމަ ހަރަކާތްތައް ހިންގުން ހަމަ ރަނގަޅު ކަމެއް ކަމަށް ފެންނަނީ. އެހެންވީމަ މި ބަޖެޓް މި ފާސް، ޔުމްނާ އެއްޗެއް ވިދާޅުވަން. ސޮފްޓް އަނެއް އަޅުގަނޑުމެން ފޯނަށް މި ފޮނުވާލަނީ ގްރޫޕަށް ދާދެން. ވަޓްސްއެޕް ގްރޫޕަށް ލާފަ އިންނާނެ މިހާރު އެއްކޮށް. ދެން މި ރިފްކޯއާ ދެން ކްލަބްގެ ރައީސާ ކޮންމެސް ވަރަކަށް ބްރީފް ވެސް ކޮށްލަ ދެއްވާނެ ވަދެފަ މި އެއްޗިތައް އަރަ ތަފްސީލްތައް އިނގޭތޯ އިތުރަށް. އާދެ، ޔުމްނާ އެއްޗެއް ވިދާޅުވާ. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. މޭޔަރ، މިކޮޅު އަނެއް މި ލިބިފައި ޑޮކިއުމަންޓްސްގަ އެބަ އިނދޭ ކްލަބް މާލެ ސިޓީގެ ބަޖެޓް. އޭގަ މި މާލެ ސިޓީ ކައުންސިލް ސްޕޯޓްސް އެވޯޑް އެއަށް މިދަނީ އަނެއް 159,000 ރުފިޔާ. މީ އަޅުގަނޑަކަށް މީގަ އިންކްލޫޑް ކުރަން ފެންނަ އެއްޗެއް ނޫން. ދެން އަދި އެބަ އިނދޭ އޮފީސް ބަޖެޓެއް 70,000 ރުފިޔާ. އޮފީސް ބަޖެޓެއް އަންނަ މިހާރު މި އަނެއް މިކޮޅު ކުރާ ހުރިހާ މަސައްކަތެއް ކުރަމުންދަނީ އޮފީސް ކުދިން. އެހެންވެ މި ދެ އައިޓަމް އުނިކޮށްލާފަ މީތި ފާސްކުރަން އަޅުގަނޑު ހުށަހަޅަން. އަނެއް މި ތާއީދު ކުރަން އެގޮތަށް މި ދެ އައިޓަމް އުނިކުރަން. ތާއީދު. އަޅުގަނޑު އަނެއް މި ރިފްކޯއާ މި ކްލަބްގެ ރައީސާ އެބަ ގެންނަން މިތި ބްރީފް ކޮށްލަ އިތުރަށް އިނގޭތޯ؟ ގެންނަންވީތޯ ނޫނީ މައްސަލަ ނެތްތޯ؟ އާދެ. އޯކޭ، އެހެންވީމަ އަޅުގަނޑުމެން އަންނަ ދުވަހަށް އަނެއްކާ އަޅުގަނޑުމެން މި ބަޖެޓް ކޮށްލާނަން. ރޯދަމަހުގެ އެއްޗެއް ވެސް އެބައުޅޭ މީތެރޭގަ. އޯޕަންކޮށް ޑިސްކަސް ކޮށްލަދާނަން ބޭނުމީ އިނގޭތޯ. އަޅުގަނޑު ގެންނަންތޯ މި ބަޖެޓް ހެދި ބޭފުޅުން ޑިސްކަޝަންއަށް މިތަނަށް؟ އަނެއް އެބޭފުޅުން ވައްދަންތޯ މިތަނަށް ޑިސްކަޝަންއަށް؟ އޭރަކު އިތުރަށް އެބޭފުޅުންނަށް ޖަވާބު ދޭން ފަސޭހަވާނެ. މި ކްލަބް، މަނެ ކްލަބް ރައީސާ އަސްލުގަ ރިފްކޯ ދެ ކުދިން މި ހަދާފަ މި އޮތީ. އެހެންވީމަ އަޅުގަނޑު އިންވައިޓް ކޮށްލާނަން ތިބޭފުޅުން ސުވާލުތަކަށް ބޮޑަށް ޖަވާބު ދޭ ރައްކޮށް ޑިސްކަސް ކޮށްލަން. އިންވައިޓް ކޮށްލަން މި ދެބޭފުޅުން. ރަސްމީކޮށް، ރަސްމީކޮށް. އާދެ. އޯކޭ. އެހެން ވާދާން ދޯ. އާދެ. އޯކޭ. އާދެ. އެހެން، އަދި ދެން މީގެ ތެރެއިން އަނެއް މިވަގުތު ރޯދަމަހަށް ފަށަން ވެގެން އޮފީސް ކެރަމް ޓޯނަމެންޓް އެބަ ލާފަ އިނގޭތޯ. އޭތި އަޅުގަނޑު ރަނގަޅު ފާސްކޮށްދެވޭ މިގަޑީގަ. އޭރުން ދެން އެހެން އެއްޗިތައް އަޅުގަނޑުމެން ދަސްކޮށްލީސް އިނގޭތޯ. ދެން އެހެން، އާދެ. އެހެންވީމަ މީގެ ތެރެއިން މިވަގުތު އަޅުގަނޑުމެން ފާސް މިކޮށްދެނީ އަނެއް ކެރަމް ޓޯނަމެންޓް ބޭއްވުމަށް އޮންނަ މި ބަޖެޓް އެކަނި. ދެން ހުރި އެއްޗިތައް ހުރިހާ ބޭފުޅުން ޑިސްކަސް ކޮށްފަ، ތިބޭފުޅުން ބޭނުންވާ ގޮތަކަށް ބަދަލު ގެންނަ އަޅުގަނޑުމެން މި ފަސްކޮށްލަނީ. ދެން އަނެއް ދުވަހު ބަޖެޓް ކުރާނެ ހިޔާލުތަކާ އެއްކޮށް އިނގޭތޯ. އެހެންވީމަ މި ކެރަމް ޓޯނަމެންޓް ފާސްކުރަން މި ކުރިއަށް ގެންދަން މި ވޯޓަކަށް އަޅުގަނޑު އަހާލަން. ވޯޓަކަށް. ބަޖެޓް. އާދެ. އާދެ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ގޮތަށް އަޅުގަނޑުމެން ބަޖެޓް ފާސްވެގެން މިދިޔަ. އަނެއްބައި ދެން އަޅުގަނޑުމެން ދެން އަނެއް ދުވަހު ބަޖެޓް ކުރާނެ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އެޖެންޑާ އައިޓަމް ހަތަރަކަށް ދާނަން. މި ޕްރީ ސްކޫލްތަކަށް މިވަގުތު ކައުންސިލުން އެބަދޭ ބަޖެޓެއް ކޮންމެ މަހަކު 50,000 ރުފިޔާ މި ގަލޮޅު މަދަރުސާއާ މާފަންނު މަދަރުސާ ދެމުން މިދަނީ. އެހެންނަމަވެސް އެ ސްކޫލްތަކުގެ މި ހިންގުމަށް އިތުރު ހަރަދުތައް ބޮޑުވެ، ކަރަންޓް ބިލް ބޮޑުވެ، އަދި ވަގުތީ މުވައްޒަފުންނަށް ވެސް މި އިނާޔަތް ވެސް އެބަ ދޭންޖެހޭ، މި ރޯދަ އިނާޔަތް ދޭންޖެހޭ ކުއްލިއަކަށް މި ގޮތަށް ވެސް ނިންމާފަ ޓްރައިބިއުނަލަކުން. އިއްޔެގަ އަޅުގަނޑުމެންނަށް ބައްދަލުވެގެން ދިޔަ، ނާޒިޔާ އަޅުގަނޑާ ބައްދަލުކުރި މިތަކުގަ. މި އެހެންވީމަ އެބޭފުޅުން އެބަ އެދޭ، އެބޭފުޅުންގެ އެހެނިހެން ހަރަދުތައް ކުރުމަށް އިތުރު މި ވަން އޮފް އެއްޗެއް ދޭން މި 50,000 ރުފިޔާ އިތުރަށް. މި އެއްފަހަރަށް ދޭ އެއްޗެއް ތިމަންނަމެން ހަމަޖައްސާ ދެއްވާށޭ. އެއީ ބައެއް ހުރި އިދާރީ ކަންތައްތަކާ އެއްޗެއް ހަމަޖައްސާދޭ. އަޅުގަނޑު ގަބޫލުކުރަނީ އެމީހުންނަށް ވަރަށް ދަތިވެގެން އުޅެނީ އަސްލުގަ ވަރަށް ކުޑަކުޑަ ބަޖެޓަކުން ހިނގަނީ. އެހެންވީމަ މި މާފަންނު މަދަރުސާއާ މި ގަލޮޅު މަދަރުސާއާ ކޮންމެ ސްކޫލަކަށް މި 150,000 ރުފިޔާ ދޭން އަޅުގަނޑު މި އެބަ ހުށަހަޅަން. މި އިބްރާހިމް ހުށަހަޅާފައި އޮތީ. އެހެންވީމަ މި އަޅުގަނޑު ވޯޓަކަށް އަހާލާ ގޮތަށް ކުރިއަށް ގެންދަން. އެހެންވީމަ އެ އައިޓަމް ފާސްވީ. ސޮރީ. ނާޒީ ރިކުއެސްޓް ކޮށްފަ ނެތީމަ އާދެ. އަނެއް މި ބަޖެޓް ދޭން ހަމަ އަޅުގަނޑު ވެސް ތާއީދު. އެހެންނަމަވެސް މިހެން ދެވޭ ފައިސާ ބޭނުން ކުރެވޭ ގޮތް ކައުންސިލަށް އެބޭފުޅުން ފޮނުއްވާތޯ ޕްލޭން އޮންނަ ގޮތް. އަދި ފަހުން ވިޔަސް އެ ހަރަދު ކުރެވުނު ގޮތެއް އަޅުގަނޑު ވަރަށް އެދެން އެ ގޮތަށް އެކަން ކުރިއަށް ގެންދަން ކުރިއަށް އޮތްތަނުގަސް. އަދި އެބޭފުޅުން ރިޕޯޓް ފޮނުވާ މިކޮޅަށް. އެބޭފުޅުން އާމްދަނީއާ ހަރަދުތައް ރިޕޯޓް އަޅުގަނޑުމެން ބަރާބަރަށް ފޮނުވާ. މިހާރު ފޮނުވާފަ ހުރި އެއްޗިތަކެއް. އަޅުގަނޑު މި ދަންނަވަނީ މިހާރު މިތަނުން މި ދެވޭ ފައިސާ ހަމަ އެ ހަރަދު ކުރެވޭ ގޮތް. މިހާރު މީ ކުޑަ އަދަދެއް ނޫން ދެއްތޯ، 150,000 ރުފިޔާ. އެހެންވީމަ އެ ވާހަކަ ފާހަގަކޮށްލީ އިނގޭތޯ. ޝުކުރިއްޔާ. އަދި އަޅުގަނޑުމެން އެހެންވީމަ އިތުރަށް ވެސް މި ފައިސާ ހަރަދު ކުރި ގޮތުގެ ތަފްސީލެއް މިކޮޅަށް ހުށަހަޅަން އަޅުގަނޑުމެން އެދޭނަން. މި ފައިސާ ދޭއިރު. އަދި ރަނގަޅު ވާހަކައެއް ވިދާޅުވީ. ތެންކް ޔޫ.